안녕하세요. 박지우입니다. 오늘은 얘를 또 콜록콜록인가요? 오늘은 얘를 변신시켜 보겠습니다. 일단 다리를 이렇게 밑으로 내려줍니다. 그 다음에 얘를 팔을 이렇게 꺼내서 이렇게 해줍니다. 반대쪽도 똑같이 해줍니다. 그 다음에 머리 부분을 올려준 다음에 이거를 이렇게 내려준 다음에 이 커버도 마찬가지로 내려주면 완성이 되었습니다. 쟤는 뭐랑 닮았어요? 이거는 그 사막차이죠? 사막차요? 네. 아, 그렇군요. 사막차랑 많이 닮은 애예요. 어디가요? 여기 뒷부분이. 아, 뒷부분이. 그렇군요. 네, 그래서 그래요. 지안이 오빠한테 그럼 안 되지? 그런 게 얘 특징인데 질문을 말하면 얘는 뭐라고 써있냐면 와. 오빠한테 그러면 안 되지? 그러니까 박지안이가 있어서 박지안이가 같이 씻고 지안아 앉아. 지안이 앉으래. 어이구, 말도 잘 듣네요, 지안이. 앉아. 박지안이가 예쁜 분들은 하트를 많이 올려주겠습니다. 이게 거기 하트에 애기들 주문이 있으니까 하트 박지안이. 하트 박지안입니까? 네. 지안아 말해봐. 아, 지안이 했어요? 그 다음에 또 말해봐. 나 했어요, 지안이? 그러니까 박지안이가 예쁜 분들은 모두 박지안이의 생일이 다가오고 있는 거를 기대해 주세요. 네, 알겠습니다. 오늘까지 거기는 너무 오래 걸리는 편이라서 다음 시간에 예전에 제가 얘를 가져온다고 말했잖아요. 그랬죠. 네, 그런 질문이 있어서 그래요. 내가 또 콜록하는 건가요? 네. 또 아픈 거예요? 그러니까 잠깐만 끄지 말고 있으세요. 네네, 안 끄고 있겠습니다. 끄지 마세요. 어디로 사라진 거예요? 저가 이렇게 생긴 공을 여러분들은 없으신가요? 네, 없어요. 여러분이 모두도 생기게 만들면 공을 이렇게 갖고 올 수 있습니다. 그렇군요. 네, 그럼요. 그렇게 통합니다. 네, 알겠습니다. 그러면 여기까지는 거기에서 끝나겠습니다. 네, 알겠습니다. 그러니까 빠빠 구독과 좋아요 꼭꼭. 잠깐만요. 네, 마저 하세요. 근데 거기 저 놀러 갔던데 여러분들 보셨나요? 네, 봤어요. 그러면 저의 콜록콜록이라는 걸 알면 좋겠다고 말해주세요. 네, 콜록콜록 안 했으면 좋겠습니다. 그게 콜록콜록 아직까지는 거기 그러니까 다음 시간엔 잠깐만 끄지 말아주세요. 언제까지 할 거예요? 이제 마이크 있으신가요? 없어요. 마이크 있으면 좋은데. 왜요? 이게 마이크보다 완전 큰 스피커가 좋으니까 끌어주세요. 네, 알겠습니다. 그 공은 거기에서 쇼츠로 골라주세요. 저희의 이름을. 그러니까 다음 시간에 못 본 사람들 합체해서 오겠습니다. 합체해보겠습니다. 알겠습니다. 다음 시간에 만나요. 구독과 좋아요 꼭꼭. 네. TV 있으신 분들은 예쁘게 찍어주세요. 그래서 네. 그 댓글에다 남겨주세요. 알겠습니다. 빠빠. 빠빠.